1차 진입 숏 오픈. 보시는 대로 하단 수렴에서 돌파가 나온 지지라인과 굉장히 맞닿아 있는 구간이기 때문에 현재 이 자리에서 그대로 하락이 나올 가능성이 굉장히 높습니다. 1초, 0초 수익 실현했고 자, 우리 예비 프랍 트레이더 분들 그리고 구독자분들을 위해서 오늘은 제가 모바일로 매매하는 실시간 화면 녹화를 하고 있습니다. 일단은 거래 내역으로 가서 인출 내역부터 보여드리면 가장 최근에 18만 달러 수익금을 인출을 했고요. 상단에 있는 이 거래 내역이고, 보시는 대로 코인으로 출금을 해서 11월 8일자 오후 6시 34분 기준으로 출금이 됐습니다. 자, 그럼 지금부터 타점을 잡아보도록 할 건데요. 초단타 거래에 특화되어 있는 플랫폼에서 초단타로 수익을 쌓아가고 있으며 15초 봉으로 거래를 이어나가고 있습니다. 보시는 대로 원자재 종합지수 상품을 보고 있고, 현재 이렇게 수렴 하단을 돌파하는 모습을 보여주고 있었죠. 이렇게 수렴 하단 돌파가 나오고 이후에 눌림 구간에서 다시 한번 하방 이어질 걸 예측해서 매도 포지션, 숏 포지션을 칠 예정입니다. 이렇게 캔들이 위로 올라와서 끝나주면 가장 좋지만 횡보하는 흐름에서 그냥 1차 진입을 했고요. 약간 마음에 안 드는 자리이긴 했습니다. 반대로 눌러줬을 때 들어가는 게 베스트 시나리오였는데 아니나 다를까 보는 대로 말고 올라와주면서 1차 손실, 바로 2차로 2,000달러 진입을 해줍니다. 그래도 다행히 2차 진입에서는 양봉 캔들이 길게 나오면서 다시 한번 눌러줄 확률이 굉장히 높아졌고요. 제가 진입한 가격 대비해서 15초 안에 하락해서 끝나면 수익이기 때문에 보시는 대로 수익 실현을 하게 됩니다. 방금 거래로 1차 진입에서 1,000달러 손실, 2차 진입에서 1,800달러 수익을 올리며 현재 누적 수익은 820달러 매매를 이어가 보도록 하겠습니다. 다른 타점을 찾다가 보시는 대로 여기서 이렇게 새로운 수렴이 발생하고 있는 구간을 찾았고요. 이러한 새로운 수렴 구간에서 우리는 또 상방 혹은 하방 돌파를 기다리다가 이번에는 밑으로 돌파라는 흐름이 나왔고, 이번에도 눌림을 기다려 줬습니다. 반대편으로 양봉이 나오면서 눌러줄 때 우리는 원하는 방향인 매도, 즉 숏 포지션으로 재진입을 할 예정입니다. 1차 진입 숏 오픈. 보시는 대로 하단 수렴에서 돌파가 나온 지지라인과 굉장히 맞닿아 있는 구간이기 때문에 현재 이 자리에서 그대로 하락이 나올 가능성이 굉장히 높습니다. 1초, 0초 수익 실현했고, 방금 거래로는 923달러를 수익을 올렸습니다. 누적 수익은 2,700달러로 한 번 더 거래를 이어나갑니다. 지금 이 자리는 급하게 찾은 타점이었고, 눌림에서 마찬가지로 숏 포지션을 보는 타점. 그리고 일단은 결과가 나오고 나서 타점 설명을 드리도록 하겠습니다. 1초, 0초 약간 늦게 진입해서 보시는 대로 하방과 함께 수익 실현 완료. 830달러 수익을 올렸고, 여기 이 수렴 하단 라인을 하방 이탈할 때 매도 관점을 보고 눌림에서 진입을 하여 보시는 대로 총 누적 수익 3,500달러 가량, 오늘도 하루 일당 500만원 가깝게 거래를 마쳤습니다. 또한 제가 매매하고 있는 이 방법은 전부 다 무료로 교육을 해드리고 있고, 프랍스 인 코리아라는 커뮤니티에 들어오시면 함께 매매하시는 분들 어떤 식으로 매매하는지 직접 확인하실 수 있습니다.